మా ఇంట్లో ఎప్పుడూ వెరైటీ వెరైటీ బర్డ్స్ తిరుగుతూ ఉంటాయి. బుల్బుల్స్, స్పారోస్‌లో కూడా వెరైటీసు, మైన్యూట్ బర్డ్స్ చిన్న చిన్న బర్డ్స్ అన్నమాట. స్మాల్ బర్డ్స్ ఇవి. అయితే ఈరోజు కంటిన్యూయస్ ఎఫర్ట్‌తో ఒక బర్డ్ అరుస్తోంది. అప్పటికి చాలా సేపటి నుంచి విని ఊరుకున్నాను. ఇప్పుడు వీడియో క్లిక్ చేశాను. చూడండి ఎంత చిన్నగా ఉందో, కానీ దాని గొంతు మాత్రం చూడండి. పిట్ట కొంచెం కోతఘనం అంటారు కదా, ఇదే అనుకుంటా. ఎంత స్పీడ్‌గా పరిగెడుతోంది అటు ఇటు. మధ్యలో ఇన్సెక్ట్ తింటోంది దేన్నో పట్టుకుని, గోడ మీద నడుస్తూ, తాడు మీద నడుస్తూ. అప్పుడు కూడా అరవటం ఆపట్లేదు, కంటిన్యూయస్ ఎఫర్ట్. చూసారా ఎంత గట్టిగా అరుస్తోందో. బర్డ్ అయితే చిన్నదే, అందుకే ఆశ్చర్యం అనిపించింది నాకు. చక్కగా ఎంత చిన్నగా ఉందో చూడండి, మళ్ళీ కిందకు వస్తుంది. చూడండి ఎంత చిన్నగా ఉందో. కానీ డౌన్ సౌండ్ చూసారు ఎంత ఉందో, ఎంత గట్టిగా ఉంది, లౌడ్గా. అదిగోండి తాడి మీద కూడా నడుచుకుంటూ కూడా అరుస్తుంది కండి, అస్సలు పట్ల నోట్లో పురుగున్నా కూడా. స్పీడ్ కూడా చూసారు ఎంత స్పీడ్గా నడుస్తుందో. భలే క్యూట్గా కూడా ఉంది. టూ అండ్ ఫ్రో లాగా ఎలా తిరుగుతోందో, ఇటు అటు అటు ఇటు. ఇంత ఫాస్ట్గానా మరి. చూసారా పురుగును పట్టుకుంది, తాక్కుడు ఎంత పొడుగ్గా ఉంది. అయ్యో ఎగిరిపోయింది. ఇదిగో మళ్ళీ వేరే చెట్ల మీదకి వచ్చింది, చూద్దాం. యాక్చువల్గా ఇంతసేపు కెమెరాకి అందదు, అలా దూరాన్ని ఉంటేనే వెళ్ళిపోతూ ఉంటుంది. ఎందుకు మరి వాళ్ళు ఏమైంది అంత కంటిన్యూస్ ఎఫర్ట్తో అరుస్తాను. ఇది ఇంకోటి చాలా పాపం సౌమ్యంగా అరుస్తోంది. ఇది చూడండి ఎలా ఉయ్యాల్లాగా ఊగుతోందో ఆ కొమ్మ మీద నుంచి. ఇప్పుడు మిక్స్డ్ బర్డ్స్ అన్నీ అరుస్తున్నాయి. ఇది ఎంత క్యూట్గా ఉందో దగ్గరగా చూస్తే, భలే ఉంది. చక్కగా ముక్కు వెనక ముడుచుకొని. ఇది ఇంకో టైప్ బర్డ్, బుల్బుల్ అనుకుంటా. కొంచెం పెద్దగా ఉంది, ముక్కు పొడుగ్గా, కామ్గా చూస్తోంది అటు ఇటు. ఇలా చూస్తూ ఉంటే ఎంత హ్యాపీగా ఉంటుందో. మరి మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ కలుద్దాం ఇంకో వీడియోతో.